హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు రాజ్ ఫుడ్డీస్ అండ్ అన్బాక్సింగ్ ఛానల్. ఈ రోజుల్లో జనరల్గా ప్రతి ఒక్కరు వాచ్ అనేది యూజ్ చేస్తున్నారు. సో అలాగే నేను కూడా ఒక వాచ్ అయితే తీసుకున్నా. వితౌట్ డిస్కౌంట్తోనే 10,000 స్మార్ట్ వాచ్ అయితే తీసుకున్నా. దీనికి ఇప్పుడు వాల్యూ లేకుండా అయిపోయింది. ప్రతి ఒక్కరు 100 రూపాయలు 200 రూపాయలు 200 రూపీస్ వాచ్ పెట్టుకుంటున్నారు. సో ఇలా వాల్యూ పడిపోకుండా కొన్ని బ్రాండ్స్ అయితే ఉన్నాయి మనకి. అవి రోలెక్స్ వాచ్ అండ్ టైటాన్ అండ్ ఫజిల్ వాచ్. నేనైతే ఒక ఫ్లిప్కార్ట్లో ఒక ఆర్డర్ అయితే చేసిన వాచ్. దానికి మినిమం 6,000 అయితే ఉన్నది. మన షోరూమ్కి పోతే పక్కా ఫిక్స్ రేట్ వేస్తాడు. మనకు ఫ్లిప్కార్ట్లో 10% అయితే డిస్కౌంట్తో ఇచ్చింది. ఇంతకు మించి అయితే మనకు ఎక్కువ డిస్కౌంట్ అయితే ఇయ్యరు వాళ్ళు కూడా. ఇప్పుడు దాన్ని అయితే మనం అన్బాక్సింగ్ అయితే చేద్దాం. ఇడికి రాయిగా టైటాన్ కథ వేరే ఉన్నాయిగా. ఇది ఎట్ ఓపెన్ అమ్మ బాక్స్ అయితే మామూలుగా ఒక రేంజ్లో అయితే ఇచ్చిండు. లోపల వాచ్ అయితే ఒకటి ఉన్నది. ఓపెన్ చేద్దాం. మరీ చాలా సింపుల్గా ఇచ్చినట్టు అనిపిస్తుంది. బట్ చూద్దాం. దీనికి ఉన్న ట్యాగ్ ఇది టైటాన్ వాచ్. అబ్బా స్పాంజ్ భలే ఉంది. స్పాంజ్ మాత్రం ఓహో, దీనికి పాకెట్ కూడా ఇచ్చింది. ఏం పెడదామని. సరే, ఏదో ఒకటి పెట్టుకుందాం తర్వాత. ఓకే, చైన్ పర్లేదు, బాగానే ఉంది. ఒక రేంజ్ ఇచ్చాను. మొత్తం మీద అయితే దీనికైతే సెకండ్ మోడ్లో అయితే లేదు. సెకండ్స్ మోడ్లో కింద ఉందో చూసుకోవాలి. ఇక్కడ పేరు చూసారుగా టైటాన్ వాచ్ ఎట్లుందో. టైటాన్ వాచ్ బ్యాక్ సైడ్ చూసుకుందాం ఒకసారి. బ్యాక్ సైడ్ చైన్ కదా, తిరగట్లా. ఓకే, ఇది టైటాన్ వాచ్. ఒకసారి మనం కూడా వేసుకొని చూడద్దాం. ట్యాగ్ ఇప్పొద్దాం, ఎందుకంటే మనం ఇంత రేట్ పెట్టి ఉన్నాగా. ఓకే, కొంచెం లూజ్గా ఉన్నది. ఒక బెల్ట్ తీసేయాలి, సెట్ అయితే. ఓకే, చూసారుగా ఫ్రెండ్స్, టైటాన్ వాచ్ అయితే మామూలుగా లేదు, ఒక రేంజ్లో అయితే ఉన్నది. ఈ టైటాన్ వాచ్ స్టార్టింగ్ ప్రైజే 6,000 నుంచి స్టార్టింగ్. సో ఇలాంటి వాచ్ మీకు కూడా నచ్చితే ఫ్లిప్కార్ట్లో 10% ఆఫర్ ఉంది. మీరు కూడా ఆర్డర్ చేసుకోండి నచ్చితే. నాకైతే బాగుంది, బాగా నచ్చింది టైటాన్ వాచ్. 10,000 స్మార్ట్ వాచ్ ఇప్పుడు వాల్యూ లేకుండా అయిపోయింది. 200కు కూడా పెట్టుకొని తిరుగుతున్నారు స్మార్ట్ వాచ్ అని చెప్పి. సో ఆ పర్పస్లో అయితే టైటాన్ వాచ్ అయితే బుక్ చేసిన. అసలే రేంజ్ అనేది పడిపోదు మన టైటాన్ వాచ్. ఓకే, సబ్స్క్రైబ్ చేయండి, మర్చిపోవద్దు.